আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম গুঁড়া দুধের পেড়া সন্দেশ। ফার্স্ট টাইম কুকারে একটা প্যান বইয়া নিছি। মেজারমেন্ট কাপে 1 cup sugar add করমু, মেজারমেন্ট কাপে 1/4 কাপ নরমাল ঠান্ডা পানি। কুকারর ফ্লেম হাইত রাখিয়া আমি কন্টিনিউ সুগার লাড়তে থাকমু। ক্যারামেল বানাইতাম নায়, জাস্ট পানিটা ড্রাই করি আনমু। এখন কুকার অফ করি লইরাম। কুকার অফ করি লইছি। করি এখন একটা প্লেটর মাঝে ঢালি লইমু, ঢালিয়া ঠান্ডা করিয়া নিমু। ড্রাই অই গেছে। চিনি ঠান্ডা অই গেছে, এখন আমি একটা ব্লেন্ডারো ঢুকাইয়া পাউডার করিয়া আনিমু। একবারে অইতো নায়, আমি দুইবারে করমু পাউডার। তো ব্লেন্ড করিয়া পাউডার করিয়া আনিছি সুগাররে। সুগার একটা সাইডে রাখি লাইমু। কুকারে একটা প্যান বইয়া আনিছি, দিমু 2 টেবিল স্পুন ঘি। অ্যাড করমু মেজারমেন্ট কাপে 2 কাপস নিডো ব্র্যান্ডর powder milk. Continue লাড়তে থাকমু। পাউডার মিল্কটি ভাজতে ভাজতে দেখউক্কা কালার চেঞ্জ অই গেছে। এখন আমি কুকার অফ করি লাইমু, করিয়া ঠান্ডা করিয়া নিমু। ভাজা পাউডার মিল্ক আমি ঠান্ডা করিয়া নিছি। এখন অ্যাড করমু পাউডার সুগার। 1 table spoon, 2 table spoon, 3 table spoon, 4 table spoon, 5 table spoon. Add করমু 1/3 teaspoon cardamom powder. এখন এড করমু জাল করিয়া রাখা ফ্রেশ মিল্ক, জাল করিয়া আমি ঠান্ডা করিয়া নিছি। 1 table spoon, 2 table spoon, 3 table spoon, 4 table spoon. আমার do ready অই গেছে, দেখউক্কা। একটা শেপ নিছি আমি, দেখউক্কা। সবগুলা সন্দেশর শেপ দেওয়া শেষ। এখন আমি ফ্রিজো রাখিলাইমু 2 টু 3 আওয়ার্সর লাগি। 3 আওয়ার অই গেছে, আমি ফ্রিজ থাকি বার করি লাইছি। তো অলরেডি তিনটা মিষ্টি খাওয়া অই গেছে। এই মিষ্টিগুলা খুবই মজার। গুঁড়া দুধের পেড়া সন্দেশ রেডি। দেখতে যেরকম সুন্দর, খাইতেও খুবই মজার। একবার অইলে বাসাত ট্রাই করিয়া দেখবা। বিসমিল্লাহির রহমানির রহিম। একবার বানাইয়া অনেকদিন পর্যন্ত ফ্রিজো রাখিয়া খাওয়া যায়, আর যত খাইবা তত ভালা লাগে খাইতে। আমার ভিডিওটা যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।